최근 제 유튜브 채널에 정말 감사하고도 가슴 뭉클한 댓글이 하나 달렸습니다. 환자분은 댓글에서 매일 가래뱉고 기침 때문에 다니던 직장도 명퇴하고 집에서만 지냈다라고 하셨습니다. 환자분은 나름대로 노력을 많이 하셨어요. 이비인후과, 대학병원, 강남 유명 한의원, 달리기, 발레 안 해본 게 없다고 하셨습니다. 그런데 왜 차도가 없었을까요? 문제는 접근 방법이 옳지 않았기 때문입니다. 기침이 난다고 해서 모두 폐의 문제가 아닙니다. 이 환자분의 기침은 전형적인 후비루 증후군에 의한 기침이었습니다. 코 안 깊숙한 곳에서 만들어진 끈적한 동이 목 뒤로 끊임없이 넘어가면서 기관지 입구를 간질간질 자극하니 기침이 멈출 수가 없었던 거죠. 저는 복잡하게 설명하지 않고 바로 비강 사혈과 점막 재생 치료를 들어갔습니다. 퉁퉁 부어서 콧구멍을 꽉 막고 있는 합의갑개의 침을 놓아서 그 안에 고여있는 썩은 피와 농을 밖으로 배출시켰습니다. 치료 직후 환자분의 반응을 저는 잊을 수 없습니다. 댓글에도 그대로 써주셨더라고요. 치료받은 첫날 가래가 쑥 내려가고 코로 숨이 확 들어오는데 어이? 다른 사람들은 이렇게 숨을 쉰단 말인가? 하고 깜짝 놀랐습니다. 이게 바로 물리적 배출의 힘입니다. 약을 먹어서 붓기가 빠지기를 기다리는 게 아니라 꽉 막힌 도로에 장애물을 치워버리니 즉각적으로 공기가 통하고 고여있던 가래가 식도로 쑥 내려간 것입니다. 환자분이 느낀 그 시원함은 평생 처음 느껴보는 뇌까지 산소가 공급되는 짜릿함이었을 겁니다. 저는 이 댓글에서 가장 감동적인 부분이 바로 따님이 한마디였습니다. 댓글 쓰는 지금도 옆에 앉은 딸이 엄마가 전에는 사람 사는 게 아니었는데 너무 좋아졌다고 웃습니다. 비염과 만성 기침은 환자 본인만 괴로운 병이 아닙니다. 밤새 콜록거리는 소리에 가족들도 잠을 설치고 늘 아프고 예민해져 있는 엄마의 모습을 보는 자녀들의 마음도 멍이 듭니다. 환자분이 직장까지 그만두셨을 때는 그 상실감은 이루 말할 수 없었겠죠. 하지만 이제 환자분은 다시 웃으십니다. 제가 한 것 중에 제일 잘한 일은 상쾌한의원에서 치료받은 것입니다 라는 과분한 칭찬을 해주셨습니다. 아닙니다. 포기하지 않고 끝까지 치료법을 찾아오신 환자분의 의지가 만들어낸 결과입니다.